백설공주와 일곱 난장이 그래서 사람들이 그녀를 백설공주라 부른다 백설공주는 매우 아름답다 왕비가 갑자기 죽는다 왕은 새 왕비와 결혼한다 왕비는 아름답다 그러나 그녀는 질투가 많다 백설공주는 아름다운 소녀로 성장한다 왕비는 마법의 거울을 가지고 있다 거울아 거울아 벽에 걸린 거울아 누가 세상에서 제일 예쁜 여자니? 왕비님 당신은 예뻐요 그러나 백설공주가 더 예뻐요 뭐라고? 백설공주? 백설공주를 죽여라 사냥꾼은 백설공주를 숲속으로 데려간다 도와주세요 제발 저를 죽이지 마세요 그는 백설공주가 불쌍하다고 생각한다 그래 나는 너를 해치지 않겠다 그러나 성으로 돌아오지 마라 네 돌아가지 않겠습니다 사냥꾼은 백설공주를 숲에 버린다 백설공주가 숲속을 헤맨다 백설공주가 집으로 들어간다 백설공주가 집으로 들어간다 방에는 일곱 개의 작은 의자가 있다 식탁에는 맛있는 음식이 차려져 있다 나는 배가 고파 백설공주는 음식을 먹는다 나는 매우 피곤해 그녀는 침대에서 잠이 든다 일곱 난장이가 집으로 돌아온다 누가 내 빵을 먹었지? 누가 내 포크를 썼지? 누가 내 침대에서 자고 있지? 예쁜 소녀가 자고 있다 쉿 그녀를 깨우지 마 다음날 아침 백설공주가 잠에서 깨어난다 왜 너는 여기에 있니? 미안해요 용서해 주세요 내 이름이 무엇이니? 내 이름은 백설공주예요 백설공주는 난장이들에게 그녀의 얘기를 한다 여기서 살자 백설공주 고마워요 내가 집안일을 할게요 백설공주는 그들과 함께 산다 집을 청소하자 저녁을 만들자 난장이들이 일하러 간다 조심해 백설공주 왕비가 너를 찾을 거야 왕비는 백설공주가 죽은 줄 안다 거울아 거울아 벽에 걸린 거울아 누가 세상에서 제일 예쁜 여자니? 백설공주가 제일 예뻐요 뭐라고? 내가 백설공주를 죽이겠다 왕비는 난쟁이의 집을 찾아간다 맛있는 사과를 사세요 맛있는 사과를 사세요 안 돼요 당신을 믿을 수 없어요 나를 믿어요 이 사과는 정말 맛있어요 그러나 백설공주는 착한 소녀다 하나 주세요 그녀는 독이 든 사과를 먹는다 백설공주가 땅에 쓰러진다 아하하하 이번에는 너는 죽었다 이제 내가 제일 예쁘다 거울아 거울아 벽에 걸린 거울아 누가 세상에서 제일 예쁜 여자니? 당신이 제일 예뻐요 왕비는 매우 기뻐한다 난쟁이들이 집으로 돌아온다 백설공주가 죽었다 안 돼 일어나 일어나 불쌍한 백설공주 난쟁이들은 매우 슬퍼한다 왕자님이 숲속에 온다 왕자님 제발 백설공주를 살려주세요 오 당신은 너무 예뻐요 왕자가 백설공주를 흔들어 깨운다 그러자 독이 든 사과가 튀어나온다 백설공주가 눈을 뜬다 그들은 매우 기뻐한다 어떻게 된 거예요? 걱정하지 마세요 이제 내가 도와줄게요 나와 결혼해 줄래요 백설공주 네 그래요 왕자가 그녀에게 키스한다 거울아 거울아 벽에 걸린 거울아 누가 세상에서 제일 예쁜 여자니? 왕비님 당신이 아니에요 백설공주가 제일 예뻐요 뭐라고? 맙소사 왕비는 깜짝 놀라서 죽는다 백설공주와 왕자는 결혼한다 백설공주와 왕자는 난쟁이들과 함께 행복하게 산다 백설공주와 음의 사례가 백설공주와 유상의 진심으로